ఒక ప్రేమ ఒక పెళ్లి. ఆ ప్రేమించిన పెళ్లి కొడుకుతో టూర్ వెళుతుంటే అక్కడి నుంచి మరో ప్రేమ కథ, ఆ తర్వాత మరో పెళ్లి, చివరకు హత్యలు. వినడానికి గజిబిజిగా ఉందా? అవును, మీరు విన్నది నిజమే. కర్ణాటకలో జరిగిన ఓ ప్రేమ ఆ తర్వాత పెళ్లి కథను మీరే చూడండి. ఎందుకంటే అసలు ట్విస్ట్ చూస్తే మీరు షాక్ అయిపోతారు. కర్ణాటకలోని బెళగావి జిల్లా అదని తాలూకా కొకటనూరు గ్రామంలో 19 ఏళ్ల హీనా కౌసర్ సుధర్నే అనే యువతి ఉంది. ఈమెకు కొకటనూరుకే చెందిన 24 ఏళ్ల తౌకీ సౌకత్ తో పెళ్లి నిర్ణయమైంది. ఇద్దరూ ఒకరికొకరు నచ్చుకున్నారు. ఇంకా చెప్పాలంటే ఇది వన్ సైడ్ లవ్. ఓ పెళ్లి వేడుకలో హీనాను చూసిన తౌఫిక్ ఇష్టపడ్డాడు. ఆమెను పెళ్లి చేసుకోవాలనుకున్నాడు. కానీ చదువు పూర్తయ్యాక పెళ్లి చేయాలనుకున్నారు పెద్దలు. అయితే ముందుగా తౌఫిక్ కుటుంబ సభ్యులతో పాటు దగ్గర బంధువులు కూడా ఒత్తిడి చేయడంతో పెళ్లి నిర్ణయించారు. ఇక తౌఫిక్ ను కూడా హీనా ఇష్టపడింది. దీంతో తౌఫిక్ కోరిక నెరవేరింది. కట్న కానుకలు కూడా మాట్లాడుకున్నారు. ఇంకేముంది, హీనా తౌఫిక్ ల పెళ్లి ఘనంగా జరిగింది. తౌఫిక్ ఓ ప్రైవేట్ కంపెనీలో ఎంప్లాయ్. లైఫ్ బాగానే సాగుతోంది. భార్య 19